ก็สิเว้าถึงยอดธรรม หรือว่ายอดแห่งความรู้ ยอดมันก็อยู่ตรงอนิจจังอนัตตานั่นแหละ ถ้าผู้ใดเข้าใจตรงนี้ได้ มันก็สรุปได้อยู่ดอก ในอนิจจังทุกขังอนัตตา นี่คือยอดแห่งความรู้เนาะ ยอดแห่งการปฏิบัติ มันก็คืออานาปานสติ ลมหายใจนั่นแหละ นั่นแหละ คันว่าการ เฮาสิเว้าแต่แก่นมันเลย ยอดมันเลย มันก็เป็นสิ่งที่ทำความเข้าใจยากคือดอก คือเขาถามว่านิพพานนี่หายไปเลยบ่ จั่งซี้แหม โอ้ยเนาะ นั่นแหละที่คือยอดมันเลย ปฏิบัติธรรมทั้งเบิดได้หยัง แบบบ่ได้หยัง เอ้า สิปฏิบัติเฮ็ดหยังจั่งซี้นะ มันบ่แม่นเรื่องที่ใช้ความเห็น บ่แม่นเรื่องที่ใช้ความเห็นหรือคิดเอา สรุปเอาตามความเห็นเจ้าของ แล้วคิดว่าเจ้าของสิเฮ็ดได้เด้ มันธรรมดาเด้ ของพวกนี้ต้องอาศัยการเสียสละสั่งสม เสียสละในการทำเพื่อผู้อื่น เรียกว่าสั่งสมความสงบ สั่งสมความที่มันเป็นกุศลหั้นนะ ก็เลยว่า อย่าเอาแต่ยอดมันมาเว้าให้กันฟังหลาย ถ้าบ่มีพื้นฐาน บ่มีต้นมัน บ่มีราก บ่มีราก บ่มีเปลือก บ่มีกะพี้ มันสิไปฮู้ถึงแก่นได้จั่งใดเนาะ ปากอิหยังขึ้น ก็มีตั้งแต่ว่านิพพาน นิพพานโลด หลายอย่าง เพิ่นก็เริ่มต้นจากทาน จากการให้ จากความเสียสละ ทานมันยังมีตั้งหลายระดับ ทานโดยอุปปารมีจั่งซี้แหม เป็นการเสียสละความเห็นแก่ตัวของเจ้าของออกซะก่อน ขนาดนั้นมันยังมีความลึกซึ้งในทานเข้าไปอีกอยู่ ทานโดยบ่หวังสิ่งใดตอบแทน กับทานหวังเพื่อจะให้ได้และให้เป็นนะ เห็นบ่นี่ มันยังมีเข้าไปตั้งแบบสามระดับไป บางคนก็ทาน แต่ที่ทานที่ถูกอีกอย่างหนึ่งก็คือว่า สำหรับคนบำเพ็ญบารมี หรือว่าทานไปแล้วนี่ ที่เขาเจ้าอธิษฐานเป็นส่วนมาก ผู้ที่เรียกว่าเห็นตามความเป็นจริง หรือมีความปรารถนาหวังการพ้นทุกข์จริงๆ หรือว่าทานให้พระจั่งซี้ ว่าธรรมอันใดที่พระคุณเจ้าได้รู้แล้ว ขอข้าพเจ้าได้เป็นผู้มีส่วนแห่งธรรมนั้นด้วยเถิดเจ้าข้า นี่คืออธิษฐาน อันนี้ยังว่า ยังเป็นความหวัง แต่ว่าเป็นมรรควิธี หรือว่าเป็นมรรควิสุทธิ เป็นหนทางแห่งการเข้าถึงความบริสุทธิ์เด้ แล้วพวกเฮาทานนี่ส่วนมากก็คือทานได้เอาของต่ำ ทานอย่างเปรต เข้าใจบ่ล่ะ ทานแล้วหวังรวย แม่นบ่ นั่นแหละ ถามตัวเอง ขนาดทานมันยังมีแบบนี้ซ่อนเร้นเข้าไปอีกเนาะ ทานอย่างเปรต ทานของน้อยอยากได้ของหลาย ทานด้วยความโลภ นั่น ทานด้วยความโกรธก็มีเด้ เนาะ จั่งซั้นแล้ว ทานด้วยความหลงก็มีอีกเด้ ทานอย่างเปรต ทานด้วยความโลภ สาธุ ขอให้ผู้ข้าพ้นทุกข์พ้นยาก ขอให้ผู้ข้าถืกลอตเตอรี่รางวัลที่ 1 แหน่เถิด นั่นเอิ้นว่าทานอย่างเปรต ทานเพราะความโลภ บัดนี้ ทานเพราะความโกรธเป็นแนวใด บางทียาจกคนนี้พกขอทานตลอด ทั้งภิกษุสงฆ์ ฤาษีชีไพรทั้งหลายมา ให้ด้วยความรำคาญ ทานด้วยความโกรธ มีบ่ มี แต่ละคนมีในนี่แหละ แต่สิคิดถึงเจ้าของบ่ เพราะคนส่วนมากเว้าเอาดีใส่เจ้าของเนาะ จั่งเขาแห่เขาอันนั้นอันนี้มาจั่งซี้นะ แบบ เฮ้ย เอาไปให้มันแล้ว คือในใจนี่อยากให้เขาหนี แม่นบ่ล่ะ บางทีเขาเอิ้นไปแผ่บ่ เพราะเฮาบ่เคยแผ่ เฮาเลยบ่ฮู้จัก เขาเอิ้นว่าไปแผ่ แผ่นำเฮือนนำซาน แต่ว่าแผ่อย่างถูกต้องก็มีเด้ แผ่อย่างบ่ถูกก็มีเด้ แต่ส่วนมากแผ่แบบบ่ถูก แผ่แบบเมาเหล้าไป เอาคนเอาของ เอาบาตรใส่ห้อยคอเจ้าของไป เอาคนนี่แหละ แล้วเอาบาตรห้อยคอเจ้าของไป ทั้งเมาทั้งเซไปนำ แล้วทั้งเว้าขู่เอานำเขานำ เอาทำบุญจั่งซั้นจั่งซี้ ทั้งเมา นี่แบบมิจฉา แบบพวกผีพวกเปรตมันหากิน พวกสัตว์นรก อันจั่งซี้ จักบ่ล่ะ เอาบาตรห้อยคอเจ้าของเอง แล้วก็ตีตึงตังตึงตัง ตีกลองร้องเพลงไปนำทาง แล้วไปข่มขู่เอาเฮือนนั่นเฮือนนี่อีกเด้ อันนี้เขาเอิ้น จักสิว่าจั่งใด สัตว์เดรัจฉานก็ทันได้แม่น พวกผีนรกไป พวกอสุรกาย อสุรกาย กับพวกนรกนั่นแหละ อสุรกายก็เลยจัดเข้าในประเภทนรกใหญ่เหมือนกัน บัดนี้ผู้ให้ก็ให้ด้วยความรำคาญก็มีเด้ เนาะ นั่นแหละ เรียกว่าทานด้วยความโกรธก็มี ทานด้วยความโกรธ ทานด้วยความโมโห ทานด้วยความบ่พอใจเนาะ แต่ที่เขาเจ้าไปแผ่แบบถูกต้อง ก็เว้าอานิสงส์ เว้าว่าเพื่อเป็นการจัดสร้างนั่นจัดสร้างนี่ เขาเจ้าไปธรรมดาแบบถือขัน เข้าใจบ่ล่ะ แบบถือขันแบบจั่งซี้ก็มีอยู่ นี่แบบถูก เป็นสัมมาทิฏฐิอยู่นั่นนะ เป็นความเห็นที่ถูกอยู่ หรือว่าเพื่อให้เกิดความสมัครสมานสามัคคีในการสิหล่อหรือก่อสร้างพระพุทธรูป หรือสร้างวัดวาอาราม กุฏิวิหารต่างๆ สิมันมี นี่คือแบบถูกต้องอยู่ เข้าไปขอ เข้าไปทำความนอบน้อม อันนี้มันต่างกันเด้ แต่ว่าพวกกันเอาบาตรห้อยคอเจ้าของเซไป แล้วก็ตีกลองปังปัง ด่าผู้นั้นด่าผู้นี้ ถ้าบ่ให้นั่น อีห่านี่ มึงสิตกนรก บะเขาว่าเด้ ไปขู่เขาเนาะ อันนี้พวกอสุรกาย สัตว์นรกพวกนี้นี่ พวกนี้ไปหาแบบนี้ พวกนี้ บัดนี้ก็ได้เท่าใดแล้ว พอได้ขวดใหญ่แล้วว่า เฮาก็เอากันล่ะ จกซื้อไปเลยเด้อ บ่คือปากเจ้าของเว้า แม่นบ่ ทานซื้อขี้เกียจเด้อ บุญบั้งไฟ เขาว่าเด้อ บุญบั้งไฟมันสิมีมาแต่โคตรพ่อโคตรแม่ มันมาแต่ทางใด คำว่าบุญบั้งไฟบ่มี ถ้าว่าเป็นประเพณี ก็คนละอย่างกัน อย่าใช้คำว่าบุญนำหน้า มันเอาพระไปขายเนาะ ประเพณีบั้งไฟประจำประเพณีประจำปีเด้อ บ่จั่งอย่าว่าบุญ จั่งซั้นแล้ว แม่นบ่ล่ะ ออกเงินกันซื้อขี้เกียจ มันเอาเผาเจ้าของได้ รู้จักบ่ล่ะ ซื้อขี้เกียจ ซื้อมือ จ้างสร้างว่า พู้นน่ะ แต่ว่าเป็นประเพณีจุดบั้งไฟประจำปีเด้อ ก็ว่าไปตั๊ว ตัดคำว่าบุญออกซะ มันบ่สงบ จักว่าล่ะ บั้งไฟจั่งใดมันสิเป็นบุญ มันบ่เป็นความสงบ เหลียวเบิ่งผู้ใดก็สแตกเหล้า เซไปเซมา เกือกตมอยู่ว่าซั่น แห่แหนอยู่ว่าซั่นเนาะ บางหม่องก็ไฟไหม้รถ ตีกัน ฆ่ากัน เล่นการพนันกัน ผู้ใดสิขึ้นสูง ผู้ใดสิอยู่หลายนาที ผู้ใดก็ว่าไป บ่เคยไปเบิ่งเด้ บ่เคยไปเบิ่งเด้ คือฮู้จักบุ คือเว้าไปได้บุ นี่ก็เลย ก็จั่งซั้นแหล้ว นั่นแหละ จั่งซั้นแหละ นี่เอิ้นว่าทานมันก็มี ยังมีความซ่อนเร้น ทานอย่างผี ทานอย่างเปรต ทานด้วยความโลภ ทานแล้วก็อธิษฐานขอ นึกขอ ก็สิเว้าว่าอธิษฐานมันก็บ่จะถูกต้องปานใดว่า ทานก็นึกขอ ขออยากร่ำอยากรวย ขอ บ่แม่นธรรมดาเด้ แต่ของรวยแล้วก็ยังให้ลูกเต้าเหล่าหลานได้เป็นเจ้าเป็นนาย ได้เป็นเศรษฐี บุญรักษาเทวดาคุ้มครองมั่วตัวไปเบิดเนาะ อายุยืนอีก มันบ่แม่นแค่นั้น หลายอย่าง เว้ามาแล้ว นี่ ที่เขา ถ้าว่าไปแผ่ไปขออีกแบบหนึ่งเพื่อมีจิตใจในการสิสร้างจริงๆ แต่กี้โบราณจริงๆ มันมีอยู่เด้ ไปธรรมดานี่แหละ ไปธรรมดา บ่ได้เมา บ่ได้หยัง ก็ถือขัน ถือจานดอกไม้จั่งซี้นะ ไป มาขอแผ่นั่นอันนี้ สร้างวัดสร้างวานำกันเด้อ ว่าจั่งซี้นะ เพื่อให้เป็นที่อยู่ของภิกษุสงฆ์สามเณร ผู้บำเพ็ญศีลธรรมหยังก็ว่าไป อันนี้มันไปหาแบบกินเหล้าเมายา มันบ่ถืก อันนี้ นั่นแหละ มันต้องมีตั้งหลายแบบนี่ คนให้ทานด้วยความโลภ ทานอย่างเปรต ทานด้วยความโกรธ ให้แบบไม่พอใจ แม่นบ่ล่ะ ทั้งที่ไปดีๆ งามๆ ก็มีเด้ มันบ่แม่นแค่นั้นอีกเด้ บัดนี้ เป็นพระแท้ๆ นี่ก็ทั้งด่าทั้งไห้ก็มีเด้ มันมีมาแล้วในก่อนพุทธกาลซะด้วยซ้ำ ก่อนพุทธเจ้าเฮาอีกก็ยังมี ทานเพื่อสิให้เอาชนะกันก็มีเด้ โกรธโมโหกัน หลายอย่าง ถ้าเฮาได้ศึกษาแล้วมันน่าสลดใจอยู่เด้ หลายแบบ ทานด้วยความโกรธ พระปัจเจกเพิ่นก็บ่ยอมไปจักเทื่อ เอาขี้ให้เพิ่นก็มีเด้ จั่งซั้นแหละ เกิดกาย เกิดตกนรกอยู่พอเป็นกัปพุ้นละ ขึ้นมาแล้วก็เกิดกลายเป็นคนที่มีกลิ่นโตเหม็นเน่านะ หลายอย่าง นั่นแหละ พวกเฮาก็เลยเน้นทาน อย่าขอเด้อ อย่าอยากได้หยังเถาะ อย่างอันสุดยอดของมันในการอธิษฐานบารมีก็ว่า ขอผลทานอันนี้ที่ข้าพเจ้ากระทำเป็นปัจจัยให้ข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด โลด อย่าเอาอนาคตเด้อ มันบ่ถึงเนาะ มันยาม เอาปัจจุบัน ถ้าเฮาบ่เริ่มต้นปัจจุบัน เฮ็ดจั่งใดอนาคตมันสิดีได้เนาะ จั่งซั้นแหละ เริ่มต้นที่ปัจจุบันนี่แหละ เริ่มตอนนี้แหละ อย่างขอ ที่จริงนะ คำว่าขอตัวนี้เลยเกิดกลายเป็นอธิษฐานบารมี ขอผลทานบุญกุศลกรรมดีของข้าพเจ้านี้ จงเป็นปัจจัยให้ข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด จักบ่ล่ะ มันเป็นหนทางแห่งความบริสุทธิ์ อันนี้ มรรควิสุทธิ นั่นแหละ หรือว่าเป็นหนทางแห่งความบริสุทธิ์ เป็นความอยาก แต่ว่าเป็นความอยากแบบกุศล อยากพ้นทุกข์นั่นเอง บ่เป็นเครื่องขวางมรรคผลนิพพานอันนี้ บ่เป็นเครื่องขวาง แต่ว่าเป็นเครื่องชี้นำ นี่แหละจั่งว่าความอยากอันหนึ่งที่เป็นความอยากไปในทางพ้นทุกข์ มันก็คนละอย่างกันกับความอยากในความเข้าใจทางโลก พ้นทุกข์คือรวยของเขานั่น ของเขาแปลว่าจั่งซั้น แต่ของพุทธเจ้าบ่เป็นแบบนั้น มันก็มีหลายแบบ เพิ่นว่าพุทธเจ้าเพิ่นทาน เพิ่นศีล เพิ่นหยังก็แล้วแต่ เพิ่นปรารถนาโพธิญาณ เพิ่นอยาก แต่อยากเป็นพระพุทธเจ้า อยากพาคนพ้นทุกข์ นี่คนละอยากกัน จักบ่ล่ะ ก็อาศัยความอยากอยู่ แต่ว่าเป็นความอยากที่เป็นกุศล พวกนั้นความอยากเป็นอกุศลเด้นั่นน่ะ คนละอย่างกันเด้ นั่นแหละ ขนาดทานมันยังมีซ่อนเร้นเนาะ สิไปเว้านิพพานเลย มันจั่งใดสิไปฮู้จัก มันก็ตั้งหลายอันหลายแบบหลายอย่าง ในสมัยอดีตของนางวิสาขานี่เคยสร้างพระพุทธรูปบ่ เคย เป็นหยังสิบ่เคย สมัยพระพุทธเจ้ากัสสปะนี่ เพิ่นก็สร้างพระพุทธรูปคือกันเด้ บ่แม่นบ่สร้างเด้อ พุทธรูปแตกหัก เพิ่นก็ซ่อมเด้ ทั้งซ่อมทั้งสร้าง ทั้งยกฐานพร้อมเด้ นี่เห็นบ่ล่ะ โอ้ย มันมีมาก่อนนั่นอีก เวลาเพิ่นเว้าอดีตนิทานของผู้นั้นผู้นี้เห็นบ่ เว้าประวัติผู้นั้นผู้นี้ เคยสร้าง เคยซ่อมแซม แล้วก็ยกฐาน ปูพื้น สร้าง ขุดน้ำบ่อ ก่อศาลา แม่นบ่ล่ะบัด จั่งซั้นตั๊ว เมื่อสิเว้าเรื่องลึกลับให้ฟังอีกก็ได้ ขนาดพุทธรูปสมัยพระพุทธเจ้ากัสสปะเฮานี่ยังมีอยู่เด้ จักว่าล่ะ มันบ่แม่นว่ามันสูญหายไปไสดอก มันมีแนวบดบังไว้ในหั่นแหละ จักว่าล่ะ จั่งซั้นแหละ ยังมี นำเฮานี่ก็มี หังองค์บ่ใหญ่ น้อยๆ ทองเหลือง ทองเหลืองทองแดงนั่นแหละ ปนกัน นั่นแหละ มี บ่แม่นว่าบ่มี พุทธ มีมาตั้งแต่เริ่มต้นกัปใหม่กับพระกกุสันโธแม่นบ่ พระโกนาคมนัสสะ พระกัสสปะ เห็นบ่นี่ หลังจากมาพุทธเจ้าเฮานี่ เวลาเพิ่นเว้าอดีตนิทาน ว่าผู้นั้นสร้างนั่นสร้างนี่ เห็นบ่นะ สร้างพระไตรปิฎกมากก็คือพระสารีบุตรจั่งซี้นะ ผู้จุดประทีปพลเทียน แม้กระทั่งว่าเอาตัวเองนี่เป็นแทนอันประทีปนะ เอาน้ำมันเทใส่เจ้าของแล้วจุด แล้วก็เดินท่องอิติปิโสรอบพระเจดีย์จั่งซี้ก็ยังมีนะ จั่งซั้นก็ แล้วพระอนุรุทธะก็เคยเฮ็ดมานั่นแหละ คำว่าสร้างพระพุทธรูป สร้าง พากันปฏิเสธหลายเนาะ จั่ง ซั่นแหละ มันมีอยู่แล้ว นางวิสาขาก็เคยสร้าง เพิ่น บ่ซั่นเพิ่น เรียกว่าซ่อมแซมที่ชำรุด แล้วก็สร้างเป็นองค์ใหม่ ก็สร้าง ยกฐานขึ้น ตะกี้องค์ที่ชำรุด ตะกี้มันตกมันหัก แม่นบ่ล่ะ ตกพื้นเรี่ยราดไป เพิ่นก็เอาขึ้นมาซ่อม เมื่อซ่อมดีแล้วเพิ่นก็สร้างฐาน นี่มันคือเฮาสร้างแท่นแห่งฐานแบบนี้นะ ฐาน ยกขึ้นสูง ปูเทพื้นอย่างดี ยกพื้นขึ้นสูง เห็นบ่ ฐานะเพิ่นบ่เคยตกต่ำเลย ไว้ สิเว้าตลอด 91 กัป เพิ่นก็ว่าได้เด้ เดี๋ยวนี้ บ่ได้ตกต่ำ อาจสิมีนิดๆ หน่อยๆ ในช่วงต้น ในช่วงต้น บ่เอาสมัยนี้ บางช่วงซื่อๆ มีนิดๆ หน่อยๆ แต่ว่าในชาตินั้นก็รวยคือเก่า จั่งซี้แหม นั่นแหละ ถ้าสิเว้านิพพานเลยมันก็บ่ได้ ว่าคนบ่เข้าใจ เฮาจึงเว้าเริ่มจากทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน จั่งแม่นนิพพาน อุเบกขา แม่นบ่ล่ะ เมตตาแล้วต้องลงอุเบกขา จั่งลงที่สุดต้องพุ้นไปเลย บันไดเก้าขั้น ขั้นสุดท้ายเป็นศูนย์ จักบ่ล่ะ ศูนย์นี่บ่แม่นศูนย์ไปใดดอก ถึงว่าหลายๆ คนที่ว่าบ่ให้สร้างจั่งซั้นจั่งซี้ และ หรือก็พระอิหยังน้ออีกหนึ่ง พระกุมภะ สมัยหนึ่งเพิ่นเป็นพระราชาเด้ เขาสิสร้างพระเจดีย์สูงเท่าใด 39 วา หรือ 39 ศอกนี่แหละ ในสมัยนั้น แต่ว่าเพิ่นเป็นพระราชา เพิ่นสั่งว่ามันสูงโพด เอาลงมาอีก เอาส่ำนี้ก็พอนะ ชาติต่อมาเลยมาเกิดนำพระพุทธเจ้าเฮาแหละ แต่ว่าเตี้ย พระเตี้ย พระเตี้ยมอต้อ เพิ่นชื่อว่ากุมภะ นี่แหละ พระเตี้ยอันนั้น บ่ โอ้ย น้อยกว่านี้อีก เพียงสะโพก 80 เซนนี่แหละไป 80 เซนนี่แหละ บ่ถึงเมตรเด้ เนี่ย นั่นแหละ บาปกรรมที่เพิ่นนั่น ไปห้ามเขาบ่ให้เฮ็ดเจดีย์สูงเด้อซั่น นั่นน่ะ เจดีย์ เจดีย์สร้างใหญ่ปานใดก็ซ่าง ก็เอากระดูกพุทธเจ้าไปใส่ในพระอบน้อยๆ หนึ่งคือเก่านั่นแหละเนาะ เจดีย์ศรีมหา ต้นโพธิ์ เป็นเครื่องสัญลักษณ์ คำว่าสังเวชนียสถาน เป็นสถานที่อันทำให้เกิดความศรัทธาเกิดขึ้นเด้ บ่แม่นสลดใจเด้ เข้าใจบ่ แปลให้มันดีๆ เด้อ พวกแปลก็ดี สังเวชนี สถานที่อันทำให้เกิดความศรัทธา สถานที่อันทำให้เกิดศรัทธาตั้งมั่น หรือมีกำลังกล้าเด้ คำว่าสังเว เวชะนี่ ชะมาจากคำว่าชัยชนะเด้ ใส่หลายคำ สถานที่ทำให้เกิดศรัทธา เพื่อให้เกิดมีกำลังกล้าในการทำความดีเด้ สังเวชนียสถาน แปลว่าจั่งซี้เด้อ บ่แม่น โอ้ย น่าสลดสังเวช บ่แม่นเศร้าเด้ สถานนี้ โอ้ นี่ต้นโพธิ์พระพุทธเจ้าผู้ตรัสรู้ มันก็เกิดกำลังใจฮึกเหิมขึ้นมา แม่นบ่ล่ะ แม้นว่าสิเป็นเจดีย์บัดนี้ ที่ประดิษฐานพระบรมธาตุเพิ่นแม่นบ่ ก็เกิดว่านี่คือตัวอย่าง เป็นบุคคลที่ควรเอาอย่าง เพิ่นเฮ็ดจั่งใดน้อ แม่นบ่ล่ะ เฮ็ดฮึกเหิมขึ้นมาตั๊ว จากศรัทธาธรรมดาก็เป็นอัจฉระ หรือเป็นศรัทธาที่พละศรัทธาตั๊วเนาะ ศรัทธาพละนะ จั่งซั้น แปลว่าจั่งซี้เด้อ นั่นแหละ ประสูติ ตรัสรู้ ปรินิพพาน และศรีเจดีย์มหาโพธิ์ แม่นบ่ล่ะ จั่งซั้นแล้ว สถานที่ที่ทำให้เกิดศรัทธามีกำลัง บ่แม่นสถานที่เฮ็ดให้เกิดความเศร้าหมองสลดใจเด้ เวชะเด้ บ่แม่นเวทนาเด้ เวชะ จักว่าล่ะ สถานที่ทำให้เกิดศรัทธาแรงกล้า ให้ก่อเกิดกำลังควรเอาอย่าง ที่ประสูติ เวลาเพิ่นเว้าไป เวลาสิระลึกนึกถึงพระพุทธองค์ ทรง สุคนทั้งหลายเมื่ออนุชนรุ่นหลังเกิดมาภายหลัง ควรระลึกถึงสิ่งใดพระเจ้าข้า พระอานนท์ถาม บ่ล่ะ ต้นโพธิ์ ต้องประสูติ หม่องตรัสรู้ หม่องปรินิพพาน บัดนี้ก็จั่งมาพวกเจดีย์ต่างๆ อันนั้นพูดถึงว่าสี่ควรบรรจุสร้างพระเจดีย์ อันที่ว่าพุทธเจ้า พระปัจเจกมั่ง พระอรหันต์มั่ง แล้วก็เป็นพระเจ้าจักรพรรดิมั่ง อันนั้นก็อย่างหนึ่งเด้อ แต่ว่าก็เป็นสังเวชนียสถานได้เหมือนกัน สมควรบุคคลผู้ควรเอาอย่าง สถานที่เป็นสถานที่บุคคลผู้มีชัยชนะ จักบ่ล่ะ เลยควรเอาอย่าง อย่างหนึ่ง มีมานานแล้วแหละ มันเกี่ยวกับการสร้างพุทธรูป พุทธเจ้าเฮาเกิดเป็นคนทุกข์ในสมัยหนึ่ง พระพุทธรูปนิ้วมือหัก เพิ่นเอาดินได้ไปปั้นใส่ดินเหนียว ข้อมือหัก สมัยหนึ่ง ไปหาอ่านเบิ่งโลด โอ้ย ตั้งหลายหมื่นเรื่องเนาะ บ่แม่นพระเจ้า 500 ชาติแค่นั้นเด้ บ่แม่นส่ำนั้นเด้ นี่แหละ เพิ่นเอาดินไปปั้นแล้วต่อใส่ แล้วก็ทำความเคารพกราบไหว้ เกิดเป็นคนทุกข์ บ่แม่นว่าบ่เคยทุกข์ ทุกข์อยู่ จนอยู่ ยากจนอยู่ จนว่าใส่ชื่อว่ามหาทุกขตะนั่นแหละ คือทุกข์จนที่สุด ลักษณะนั้น จั่งว่าสิพาเฮ็ดพาสร้างทุกสิ่งทุกอย่างนี่ เน้นการบ่ขอ อย่างนั้นก็คือตั้งจิตมุ่งมั่นสู่จุดหมายเดียวคือนิพพานเท่านั้น เรียกว่าอธิษฐานบารมี ตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนา คำว่าอธิษฐานบารมี ปรารถนาความพ้นทุกข์นั่นแหละ นิพพานก็เลย อย่าเว้าแต่เรื่องนิพพานหลายเนาะ เว้าก่อนที่สิถึงแหม มันพากันคิดเอาโพด นะ คนเฮ็ดง่ายที่สุดก็คือการให้ทานเนาะ สมมุติว่าไปในทางดี ไปในทางที่มันเป็นบุญเป็นกุศล แต่ว่าทานที่มันเป็นบุญคือบ่หวังสิ่งใดตอบแทน แม่นบ่ล่ะ เนี่ย แต่นี่ทานเพื่อให้ได้ให้เป็นก็อย่างหนึ่งเด้ อันนั้นคือเขาเจ้ามีจุดหมายหนึ่งต่างหาก นี่เป็นเรื่องที่จะต้องแยกย่อยออกมา เป็นเรื่องที่ละเอียดแยกย่อยออกมาเด้ บางคนเพิ่นก็ปรารถนาเป็นพระปัจเจก บางองค์เพิ่นก็ปรารถนาเป็นสาวก เป็นผู้เลิศทางตาทิพย์ ทางหูทิพย์ ทางทรงฌาน ทางอิหยังก็ว่าไป ทางให้โอวาทภิกษุณีมั่ง ทางผู้มีวาทะสวยงาม ทางผู้ หรือเลิศทางวินัยมั่งนะ นี่ก็อย่างหนึ่งนะ โอ้ย เฮาบ่ต้องเอาอย่างหนึ่งดอก เฮาอย่างบ่กลับมาโลด แต่ว่าก็ต้องอาศัยเริ่มต้นก้าวแรกไปก่อนคือทานนั่นแหละ สิเว้ายอดมันเลย ยอดทางปัญญาเลย คือการเห็นอนิจจังอะ เห็นอนัตตา เห็นโลกนี้เป็นของว่างเปล่า ก็ว่า เห็นโลกนี้เป็นของบ่จีรังยั่งยืน เห็นสุญญตาทั้งตนเองและโลกนี้ไปเลย มีเว้าเรื่องปัญญาสูงสุดนั่นบ่ล่ะ ซั่นแล้ว มันสิเข้าใจอยู่บ่เนาะ บ่เข้าใจ คนบ่เคยเฮ็ดหยังมาเลย มานั่งฟังปก จักเว้าหยังบุ แม่นบ่ เอา เอาฝรั่งมาฟังดู จักเว้าหยัง แม่นมันสิเข้าใจภาษาไทยก็ซ่าง แม่นบ่ล่ะ จั่งซั้นแหล้ว จักเว้าหยังบุนั่นแหละ เอา เขาก็มาดูอยู่เด้ล่ะ กว่าสิเข้าใจได้ก็บ่ธรรมดาบ่ เขาถามเฮาว่า เป็นหยังคนคือเอาของมาให้ แน่ เห็นบ่ล่ะ แล้วเขาก็ถามเมียเขาเอง เอาให้เฮ็ดหยัง เขาว่า เมียเขาก็อธิบายไป เพิ่นสงเคราะห์โลกตั๊ว ช่วยเหลือคนมั่ง ช่วยเหลือสัตว์มั่ง ช่วยเหลือคนเฒ่าคนป่วยมั่ง อันนี้นา อยู่ไปอยู่มาก็เริ่มเห็น แม่นบ่ล่ะ เลยเกิดกลายเป็น เรียกว่าเฮาเลยเป็นไอดอลเขาก็มี เห็นบ่ ไอ้จั่งซั้นเลยเว้ย คนคือนิยมชมชอบหลวงพ่ออันนี้แท้ เห็นบ่ล่ะ จั่งซั้นแล้ว บัดนี้เพิ่นเห็นดูเขาดูเขา เพิ่นซอยคนตั๊ว อ๋อ แบบนี้นี่เองนะ มันก็มี นั่นแหละ เพิ่นไปเว้าเรื่องบวชนี่เพื่อนิพพานเด้ มันสิเข้าใจบ่ เนาะ ของเขาเพื่อหยัง เอ้า เขาถูกสอนมาเพื่อให้ขออย่างเดียว แล้วให้เชื่ออย่างเดียว แม่นบ่ล่ะ ตั้งแต่เกิดมานี่ ไปแล้ว ไปสวดมนต์แล้ว สวดมนต์ขอพรเด้นั่น ขอให้พระเจ้าดลบันดาลให้ เห็นบ่ ขอให้มีชีวิต หรือว่าอิหยังก็ซ่างเถอะ ขอให้ไถ่บาปให้จั่งซี้แหม ดลบันดาลให้ไถ่บาปให้จั่งซี้แหม เฮามาเว้าเรื่องจั่งซี้ นิพพานเด้อ เอ้า เพิ่นเข้าใจซะละ ซั่นแล้ว ถูกบังคับ หรือว่าบ่แม่นบังคับก็คือมันเกิดมาพ้อเลย แต่ว่าทางบ้านเฮาก็เกิดมาพ้อเลย เลี้ยงสารปู่ตาน่ะเนาะ รถล้ม ไข้ สอนขวัญ เกิดมาพ้อเลย แต่ก็บ่รู้คือกันเหตุผลมันเนาะ แต่ก็เฮ็ดไปเพราะว่าความเชื่อไปเลยแหม ก็บ่ต่างกันจากเขาเด้บาดนี้ เวลาไปทำทานนั่นนี่ก็มีแต่ขอกับขอแน่ บาดนี้สวดมนต์ก็สวดขอคือกัน แม่นบ่ล่ะ เลยเป็นอันเดียวกันนั่น โอ้โห มันน้อยนักน้อยหนาเด้ กว่าสิเข้าใจคำว่าปล่อยวางนี่ มันบ่แม่นของง่ายปานใดเด้ เอาแล้ว คนที่เข้ามาทานในนี่ ก็อาศัยเฮาสิได้เทศน์ให้ฟัง แม่นบ่ บอกอันใดควร อันใดบ่ควร อันใดเป็นกาลเทศะ เทศนาแปลว่าบอก แปลว่าสอน แปลว่าบอก สิ่งนี้ควร สิ่งนี้ไม่ควร สิ่งนี้ผิด สิ่งนี้ถูก ทานแล้วก็อยากเมือ ก็ยังดีเนาะ เฮ้ย ยามใดสิเซา ก็มี มาดูเขาดูเขา โอ้ย สิมันเซาง่ายตั๊วบาดนี้เนาะ จั่งซั้นแหล้ว นั่นแหละ ทานมันก็มีหลายแบบอยู่มื้อนี้ ทานเพื่อความอยากได้อยากเป็น ถ้าสิเว้าเรื่องพระพุทธเจ้าเฮา เฮ็ดหยังก็ซ่าง สำเร็จสัพพัญญูอย่างเดียว แน่ แต่ว่ามันเป็นหนทางอันเป็นกุศลเด้ล่ะ แต่ว่าถ้าคนทั่วไปธรรมดา ทานหยังก็ซ่างให้กูรวยอย่างเดียว เนาะ ต่างกันบ่ล่ะ เพราะฉะนั้นสิว่าทานอย่างผี ทานอย่างเปรตบ่ คนให้ทานก็ยังมีหลายระดับ เนาะ ให้ด้วยความโลภ เนี่ย ให้ด้วยความโกรธ ให้ด้วยความหลง เข้าใจบ่ล่ะ หลงหยังล่ะ หลงว่าเกิดภพใดชาติใดก็สิได้ร่ำได้รวยนั่นแหละ เข้าใจว่าจั่งซั้น แต่ว่าบ่ฮู้จักว่าอันใดเป็นทุกข์ อันใดเป็นสุข จั่งว่าต้องอธิบายตั้งแต่พื้นฐานเบื้องต้น พื้นฐานไปเรื่อย พื้นฐานคือทาน เพิ่นสิเข้าใจได้จั่งใด สละชีวิตเป็นทานเนาะ แล้วสิเข้าใจได้จั่งใดว่าทานอันใดสูงสุด ก็ธรรมทานแหม แม่นบ่ซั่น โอ้โห บ่ธรรมดาเด้ ถ้าเข้าใจเรื่องทานแล้ว มันบ่แม่นธรรมดาเด้ ต้องอาศัยให้เพิ่นอธิบายให้ฟังเอา พวกเฮาบ่ทันเข้าใจ แต่ทานของภายนอกก็ว่ายารักษาโรคนี่ อาหารนี่ ที่อยู่อาศัยนี่ เครื่องนุ่งห่มนี่ เห็นบ่ แล้วก็ให้ความสะดวกสบายจั่งซี้ ก็อย่างหนึ่งแล้ว ทานมาทางในคือหยังวะ ทานอวัยวะในกาย ทานหยัง ทานเลือดเป็นต้น เพราะคนมันชินแนวนี้อยู่เนาะ นี่ของในกาย เห็นบ่ซั่น เรียกว่าอุปปารมีทาน ทานของในกาย ทานอวัยวะในกาย ทานตับ ทานปอด จั่งซี้แหม ลักษณะทานดวงตาเป็นจั่งซี้แหม นี่อวัยวะ บัดนี้ทานสูงสุดคือทานชีวิตเด้บัดนี้ แน่ แต่เรื่องทานนี่ก็ มันแยบคายเถอะนะ ไผก็ดี แต่เว้าเรื่องทาน สัตว์เดรัจฉานเท่านี้ คนทุศีลเท่านี้ คนมีศีลเท่านี้ คนมีฌานเท่านี้ โสดาเท่านี้ ก็ยังแยกเข้าไปอีกพุ้นน่ะเนาะ หลายคัก นั่นแหละ เพิ่นจั่งเว้าเรื่องเบื้องต้นมันให้ละเอียด เห็นบ่ ทาน ศีล เนี่ย เบื้องต้นให้ละเอียดแล้ว ก็มาทานแล้วก็มาศีล ศีลก็คือการทานชีวิตผู้อื่นเด้ แม่นบ่ ปาณาติปาตานี่เพิ่นว่าบ่ให้ไปฆ่า แม่นบ่ซั่น ซั่นตั๊ว ศีลคือการรักษาผู้อื่น จั่งซั่นตั๊ว ถ้ารักษาผู้อื่นแล้วก็น้อมเข้ามาเป็นการรักษาตน คือเก่าตั๊ว ถ้าเฮาบ่ไปทำร้ายไผ เฮาสิไปกังวลว่าผู้อื่นสิมาทำร้าย มาฆ่าเฮาบ่ นั่นแหละ นั่นแหละ มันเป็นอยู่ในหั่นแหละ ขนาดนั้นแหละ ทาน ศีล เนกขัมมะ นี่ ในเบื้องต้นมานี่ จึงบอกว่าเบื้องต้นนี่ละเอียดมากๆ จั่งสิสามารถรักษาตนเอง คือรักษาศีลได้ อย่างบ่นี้ จั่งสิมาข่มใจในความพอใจในรูป รส กลิ่น เสียงได้บ่นี้ นี่ เนกขัมมะคือการข่มใจออกจากกาม เข้าใจบ่นี้ จั่งว่าปัญญาแปลว่าเห็นตามความเป็นจริง รอบรู้ตามความเป็นจริงของสิ่งทั้งหลายทั้งปวงเลย แน่ ถ้ามันเข้าใจตัวนี้แล้ว จั่งมีความเพียร จั่งมีความอดทน เห็นบ่ วิริยะ ขันติ สัจจะ พอเห็นตามจริงแล้วเนาะ สัจจะ อธิษฐาน เมตตา จั่งมาอุเบกขา ก็ต้องอาศัยทานเป็นเบื้องต้นซะก่อนเนาะ นั่นแหล้ว อย่าเว้าแต่ว่าเรื่องนิพพานหลาย คนที่ อย่างว่านั่นแหละ ศึกษาใหม่ เหมือนกันกับภิกษุนักบวช หรือคนที่มีศรัทธาในการที่เข้ามาบวช บวชนี่อยากเป็นอรหันต์ เข้าใจเป็นอรหันต์ แต่ว่าก่อนที่ไปถึงอรหันต์นี่มัน เขาเจ้าเฮ็ดหยังแน่ พระนี่บวชนี่ แม่นบ่ล่ะ เขาเจ้าก็ต้องศึกษาเรียนรู้พระวินัยซะก่อน แล้วก็มาเฮ็ดจั่งใดคือสิเป็นได้ ก็ต้องการเดินจงกรม นั่งภาวนามั่ง สวดมนต์สาธยายแนวนั้นแนวนี้มั่งเด้ บ่แม่นไปเว้าแต่ยอดมันเด้เนาะ ก่อนสิถึง จั่งซั้นแหละ จั่งว่าศรัทธาต้องมีปัญญา ศรัทธา ปัญญา ความเพียร ประกอบกันสามอย่าง ปัญญาก็รอบรู้ในสิ่งทั้งหลายทั้งปวง เอิ้นว่ารอบรู้ในกองสังขารตามความเป็นจริง ก็จั่งมีความเพียรพยายามที่จะทำให้มันถึงตัวบัดนี้ นั่นแหล้ว เว้าพื้นฐานเบื้องต้นนี่แหละ แต่เบื้องต้นก็บ่ทันแตกฉานดอก ไผก็ดีเนาะ บ่แท็กซี่ แต่กี้มึงเคยขอบ่ มึงหากะมาหูยินกูเว้านี่เนาะ จั่งเซา เหมือนกันกับเฮาขอนิพพานนั่นแหละ แต่ว่าต้องเฮ็ดเอาเนาะ นั่นแหละ ว่าหลายๆ คนที่เขาเถียงกันเรื่องพุทธเจ้าบ่ได้สอนให้สร้างพระพุทธรูปนะ ก็เลยเว้า เพิ่นก็เคยเฮ็ดมาแล้ว เคยสร้างมาแล้ว เกิดผ่านพระพุทธเจ้านับประมาณบ่ได้ก็แล้วกันนะ เพิ่นก็เคยเฮ็ดเคยสร้าง ถ้าเว้าเรื่องสาวก นางวิสาขาก็มีในตำรา จะไปหาอ่านเอา นางวิสาขา อนาถปิณฑิกะเศรษฐี สร้างวัด สร้างพระพุทธรูป เขาเจ้าก็มีรูปร่างกายสวยงาม ก็ว่าไปเพื่อเป็นอานิสงส์มันอันนั้น แต่ของบ่ทันได้พ้น บ่ทันได้ผ่านนะ ถ้ามันบ่พ้นบ่ผ่าน เฮาก็เกิดมามีอาการ 32 ครบบริบูรณ์ บ่ได้บ้าใบ้ บ่ได้บอด ห้อยเปี้ยเสียขาปัญญาอ่อนก็ว่าไปตั๊วเนาะ เกิดมาก็มีขี้ดินขี้ดอนอยู่ เป็นเศรษฐีพาไปตั๊ว ซั่นล่ะ ก็มีมาซั่นล่ะ เป็นที่คนนิยมชมชอบหรือเคารพนับถือ สร้างพระพุทธรูปก่อนจั่งซี้ ผู้ใดก็เคารพกราบไหว้แหม บัดนี้เฮาสร้างด้วยความตั้งใจ สร้างด้วยศรัทธา ตั้งใจ เฮาก็เคารพเพิ่นอยู่แล้ว เฮาก็สร้างด้วยความเคารพเหมือนกัน แล้วก็บัดนี้ก็ชักจูงชักชวนหมู่พวกสร้างไปนำกันเนาะ จั่งซั้นแหละ เขาเจ้าเคยสร้างเบิดนั่นแหละ พวกบ่เห็นมันก็เว้าไปทั่วนั่นล่ะเนาะ พวกด้นเดาด้วยเหตุผลของตนเองอันหนึ่ง บัดสอนว่าอยากระลึกชาติได้ คันว่าเข้าฌานสี่บริสุทธิ์แล้ว ก็คือว่าอยู่เนาะ ถ้าอยากระลึกชาติได้แหม อันผู้ว่าน่ะมันระลึกได้บ่บุเนาะ แม่นบ่ซั่น มันระลึกได้อยู่บ่ เฮานี่มีแต่ว่าฝันเอาซื่อๆ เด้ นั่นแหละ ว่าฝันมั่ง แล้วก็บ่ได้ฝัน แล้วก็บ่ได้คิดว่าสิเห็น มันนั่งเห็น ก็มี จั่งซั้นแหละ นั่นแหล้ว ชื่อว่านั่นแหละว่า อจินไตยสี่ วิสัยของพระโพธิสัตว์ ทัศนวิสัย เพิ่นมองไกลกว่านั้นอีก บุคคลผู้ได้ฌาน เห็นบ่นี่ ย่อมมีอิหยังแปลกๆ เฮ็ดอิหยังได้แปลกๆ นะ เรื่องของกรรม เรื่องของโลก โลกจินดา โลกอจินไตย หาที่สุดของโลก หากำเนิดของโลก หรือเรื่องของกรรม เอา เฮาสิไปหาหม่องใด เอา จั่งสิว่า ตั้งต้นแรกเฮาเกิดมาจากไสเนาะ แน่ สิไปหาไสล่ะ ถ้าสิว่าพุทธเจ้าองค์ปฐมเป็นไผ โอ้ ขนาดพุทธเจ้าเคยเว้าว่ามากยิ่งกว่าเม็ดทรายในทะเลทั้งสี่อยู่ มันจักเม็ดแต่ในโลกนี่ก็นับบ่ครบบ่ถ้วนแล้ว บ่มี หาต้นบ่ได้ หาปลายบ่มี จักว่าล่ะ กับผู้ใดว่า เอานี่ อากาศนี่หาหม่องสุดอยู่หม่องใด เนี่ย อากาศโลก เนี่ย มองทะลุออกไปดู มันมีหม่องสุดบ่ ก็จั่งซั้นแหล้ว นั่นแหละเอิ้นอจินไตย ก็สิหาไปเฮ็ดหยัง มันบ่เป็นประโยชน์ดอก เพิ่นจึงให้เฮาหันเข้ามาในปัจจุบัน สร้างมาเบิดทุกคนนั่นแหละ เห็นบางทีเฮาอาจจะเห็นบันทึกว่าสถานที่เกิดของพุทธเจ้ากัสสปะ คนก็โผล่ขึ้นมาอยู่เด้ล่ะเนาะ เจดีย์ของเพิ่นก็ยัง พุทธรูปของเพิ่นก็ยังเนาะ ยังหรือบ่ยังก็เบิ่งที่อันหม่องพระมโหสถเพิ่นเจาะถ้ำเข้าไป เจาะถ้ำเข้าไปแล้วเพิ่นเฮ็ดพุทธประวัติเด้ นั่นแหละ จั่งซั้นล่ะ ถึงแม้นสิสงครามเกิดแล้ว คนมันเหลือหน่อย แล้วก็ก่อเกิดมนุษย์ให้มันมากมายหลายขึ้นมาใหม่ ตรงนั้นถูกบดบังไว้อยู่เด้ พวกภูมิเทวดา รุกขเทวดาเขารักษาไว้ เห็นบ่ล่ะ ถึงเวลามันก็โผล่ขึ้นมาคือเก่า เพื่อเป็นเครื่องเตือนสติพวกเฮาเอง สร้างบ่ล่ะ นั่นแหละ พระพุทธเจ้าสร้างบ่บัดนี้ เรื่องพระมโหสถนี่เด่นกว่าหมู่เลย เรื่องเพิ่นสร้าง แม่นบ่ล่ะ ประสูติตรัสรู้ปรินิพพาน และก็สวรรค์ทั้งหกชั้น แล้วก็พรหมต่างๆ เพิ่นคือฮู้ซั่น เพิ่นคือเป็นนักรบพุ้นเนาะ เบิ่งในพระมโหสถนั่นเด้อ อยากฮู้ว่าพุทธเจ้าสร้างหรือว่าสร้าง ตอนเพิ่นเป็นพระพุทธเจ้า เพิ่นเป็นแล้ว เพิ่นก็ว่าสร้างแล้วเว้ย แม่นบ่ล่ะ เพิ่นก็มีแต่เอาธรรมะออกมาตั๊ว นั่นแหละ ถ้าจะฮู้ว่าสร้างหรือว่าสร้าง แล้วพระโมคคัลลาสารีบุตรก็บ่รวมอยู่บ่บัดนี้ สมัยนั้นก็บ่แม่นพระโมคคัลลาสารีบุตร ก็ชื่ออีกแบบหนึ่งพุ้นเนาะ จั่งซั้นแหละ นี่คือเด่นชัดเลย หรือสิว่าแต่งใหม่อีกบุเนาะ สาหก็เกิดอยู่บ้าน แต่งใหม่แมงบอก นั่นแหละ นี่คือเรื่องเด่นเลย คือพระพุทธเจ้าเสวยชาติเป็นโพธิสัตว์สร้างหรือบ่สร้าง ประสูติตรัสรู้ปรินิพพาน ต้นโพธิ์ต่างๆ หรือต้นที่เพิ่นตรัสรู้ สวรรค์หกชั้นเพิ่นก็เฮ็ดไว้แล้ว หมายถึงเพิ่นเฮ็ดวาบ อันนี้สลักไว้นั่นนะ จั่งซั้นตั๊ว แกะภาพสลักไว้ นั่นแหละ สมัยเพิ่นเสวยชาติเป็นโพธิสัตว์ เพิ่นสร้างพระพุทธรูปบ่ละบาดนี้ แล้วก็เรื่องราวต่างๆ บ่ว่าแต่พุทธรูป อักษรสลักไว้ ประวัติของพุทธเจ้าองค์นี้เกิดมื้อนี้แบบนี้แบบนี้ครับ รูปฮอดสระอโนดาตพุ้น เป็นนำเพิ่นเห็นอยู่บ่นั่นน่ะ ก็ต้องเห็นตั๊ว ต้องสร้างได้ นั่นแหละ เอาไปเทียบเอาบัดนี้ จะสร้างหรือว่าสร้าง สร้างตั๊ว กูก็เกิดอยู่คือกันนี่เนาะ กูก็บ่รู้จักไผ กูก็ระลึกเบิ่งของเจ้าของเองตั๊ว อ๋อ ซั่นตั๊ว นั่นตั๊ว นั่นแหละ ตอนนั้นมีพระพุทธเจ้าเกิดอยู่บ่ บ่ สมัยนั้นก็ว่าพระปัจเจกก็บ่ ในชาตินั้นเด้ แต่ว่าช่วงระหว่างกัปมันมีอยู่ จากของพระพุทธกัสสปะ กับพระโคตมะเฮานี่ ในระหว่างกัปนี่มีพระปัจเจกเกิดอยู่ แต่ว่าในชาตินั้นบ่เห็นเพิ่น อาจสิมีอยู่ แต่ว่าบ่เห็นเพิ่นซื่อๆ มีแต่ฤาษีนี นางอุบลวรรณาเป็นฤาษีตอนนั้น จ้ะ เพิ่นก็ระลึกชาติ คืนหลังได้ 500 ไปหน้าได้ 500 เนี่ย ขนาดระลึกได้อยู่ก็ยังฮู้ว่าเจ้าของสิเกิดตายเกิดตาย คือบ่ไปเนาะ เพราะว่าพระธรรมบ่ทันเกิด อีกอย่างหนึ่งก็คาอธิษฐาน จั่งซั้น เขาเจ้าสร้างมาแต่พุ้นแล้ว แหละ เดี๋ยวจื่อไว้เด้อบาดนี้ ว่าเพิ่นบ่สร้างดอก สมัยเพิ่นเสวยชาติโพธิสัตว์ สร้างหรือบ่สร้าง เบิ่งในพระมโหสถนั่นแหละ เป็นหนึ่งในดวงใจเฮาเลยล่ะ อันเรื่องพระมโหสถนี่ อยากท่องจำเอาเลยพุ้นล่ะ นั่นแหละ มักที่สุด ถ้าเว้าเรื่องมัก มักที่สุดคือมักเรื่องพระมโหสถ ปัญญาเพิ่น หุย มีมาแต่เกิดเอาโลด นั่นแหละ วิทูรบัณฑิตก็ยังบ่ท่อพระมโหสถเลยอันนะ ก็เรื่องปัญญาคือกันนั่นแหละ ก็เลยจั่งซั้น แล้วผู้ใดอยากฮู้ว่าเพิ่นสร้างหรือบ่สร้างบาดนี้ นางวิสาขาสร้างพระแตกหักต่างๆ เด้อ อนาถปิณฑิกเศรษฐีมันบูรณะวัดเก่า พุทธรูปเก่า พระมหากัปปินะบูรณะวัดเก่า แล้วก็สร้างตั้งพระพุทธรูปเก่าอีก ไปอ่านเบิ่งเด้อ ประวัติของเพิ่นนี่นะ เพิ่นเป็นเศรษฐีในสมัยนั้น พากันว่าสิไปตัดเอาต้นไม้ต่างๆ เพื่อมาสิสร้างบ้านเจ้าของเอง แต่ว่าในขณะที่เดินทางผ่านไป ไปเห็นวัดฮ้าง เข้าใจบ่นี่ วัดฮ้าง ศาลาก็เก่าแล้ว โบสถ์ก็พังลงมาเบิดแล้ว มีพระพุทธรูปก็แตกหักพัง พระมหากัปปินะกับพระนางอโนชานี่สร้าง เข้าใจว่าละบาดนี้ บูรณะขึ้นใหม่เบิด พระพุทธรูปแตกหัก เขาเจ้าก็ใส่เครื่องดินเผา เผาขึ้นมาปั้นอันนั้นอันนี้ใส่แต่งอย่างสวยงามเลย กลับไปบ้านเมียฮ้าย นางอโนชาฮ้าย เสียดายว่าพากันไปเอาไม้ 4 เดือนแล้วบ่เห็นกลับมา เมียฮ้ายเอา โอ้ย อย่าเพิ่งเว้าเฒ่า ข้อยผ่านไปทางข้อยเห็นนั่นวัดฮ้างตั๊ว พอแต่ว่าวัดเท่านั้นแหละ ขนลุกซูซั่นขึ้นเลย แม่นหยัง เว้าใหม่ก็ดู เว้าใหม่ก็ดูนะ ข้อยเห็นวัดฮ้าง ข้อยเลยพาหมู่บริวารเฮานี่แหละ สร้างวัดขึ้น บูรณะขึ้นใหม่ ตั้งพระพุทธรูปใหม่ สร้างฐานขึ้นมาใหม่ ที่ขนลุกวืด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 ขึ้น เห็นบ่นะ จั่งซั่นก็ สิเว้าเรื่องประวัติการสร้างพระ จั่งซั่นแล้ว แล้วไปศึกษาเอา เชื่อหรือบ่เชื่อก็ซ่างแล้วเนาะ ประวัติของพระมหากัปปินะกับพระนางอโนชา บ่เคยเห็นพระพุทธเจ้าจักเทื่อ เอา วันนี้มาตัดรวบรัดตัดตอนมาสมัยเพิ่นมาเกิดเป็นพระกษัตริย์กัปปินะกับพระนางอโนชาแม่นบ่ล่ะ เนี่ย รวบรัดตัดตอนมา เกิดเมืองใดก็ลืมชื่อเมืองแล้วล่ะ พวกพ่อค้าเอาของไปขายในประเทศเพิ่น เมืองเพิ่น บ้านเมืองพวกเจ้ามีหยังเกิดขึ้นอยู่บ่ มีแนวแปลกๆ อยู่บ่ คิดไปคิดมา เอ้า ก็พระพุทธเจ้าเกิดขึ้นแล้วเด้ ตอนนั้น ได้ยินคำว่าพระพุทธเจ้าเกิดขึ้นแล้วเด้ ตอนนั้นสลบเลย เห็นบ่ ขนลุกซูซั่นขึ้นแล้วสลบน็อกลงเลย เห็นบ่นะ เว้าใหม่ก็ดู สามเทื่อ เทื่อที่สามจั่งตั้งใจฟังเอาดีๆ เห็นบ่ล่ะ จั่งซั่นตั๊ว ตอนเพิ่นเสด็จไปประพาสป่าไปหาเล่นนำ นั่นแหละ ก็เลยมีเงินเท่าใดตอนนี้ก็ 300,000 มอบให้พ่อค้าพวกนี้เลย แล้วก็ฝากถ้าเข้าไปในเมืองไปบอกเมียข้อยแหน่เด้อ ว่าข้อยไปบวชแล้ว เห็นบ่นะ หมู่อำมาตย์เป็นพัน เดินทางนำกัน พอแต่ไปถึงแม่น้ำนั่น สวดอิติปิโสได้จั่งใดซั่น ของมันมีทางในอยู่แล้ว แม่น้ำสายที่หนึ่งสวดอิติปิโส แม่น้ำสายที่สองสวดสวากขาโต แม่น้ำสายที่สามสวดสุปฏิปันโน เข้าหาพระพุทธเจ้าเลย จั่งซั่นแหละ นั่นแหละ คือเขาเจ้าสั่งสมมาแล้ว เป็นแบบนั้น พวกพ่อค้าขายเกลือ ขายผ้า ขายบักพริกหมู่นี้ เดินทางเข้าไปในเมือง เห็นพ่อค้ามา วูลิงวูลิงมา แล้วมันมีเครื่องประดับของพระราชาเด้ซั่น จักบ่ล่ะ เอามามอบให้นางอโนชา เลยว่า ก็เลยเว้าเรื่องราวให้ฟัง สามีท่านน่ะ ทีแรกถามว่า บ้านเมืองพวกเจ้า เอา คือเห็นอีอันเครื่องประดับอันนั้นอันนี้ เอา มันคือของอันท่านมหากัปปินะแท้นะ บ้านเมืองพวกเจ้ามีอีหยัง ก็เลยถาม โอ้ พระพุทธเจ้าเกิดขึ้นแล้วตั๊ว สลบคือกัน เฮ็ดแบบเดียวกันเลย ก็ฟื้นขึ้นมาสามเทื่อคือกัน บัดนี้ก็เลยถามว่ากษัตริย์ พวกกษัตริย์ผู้นั้นน่ะนะ เอาเงินให้พวกเจ้าเท่าใด บอก 300,000 โอ้ย น้อยแท้ นั่น เขาเจ้าสนับสนุนกันเรื่อยเด้ ทางนี้ให้เก้าเลย สามเท่า แล้วก็ประกาศขึ้นเลย เลิก ทุกคนอยู่นี่เลิก เลิกความเป็นทาส ไผใดต้องการไปกับผู้ข้า ด้วยความสมัครใจมา ผู้ใดบ่ต้องการไปก็เอาสมบัติเหล่านี้ไปเลี้ยงชีพนะ จั่งซั่นแล้ว ได้รถม้าต่างๆ พากันขี่ไปคือกันนั่นแหละ ข้ามแม่น้ำที่หนึ่งก็สวดอิติปิโส ข้ามที่สองก็แบบเดียวกันเลย นั่นแหละ เว้าประวัติความเป็นมาว่า มาสร้างพุทธรูป เลยเว้าให้ฟังซื่อดอก ตามที่เขาเจ้ามีบันทึกไว้ว่า สร้างองค์น้อยองค์ใหญ่ก็ซ่างว่าอานิสงส์ห้ากัป แต่องค์ใหญ่ก็สวรรค์ มันก็มีอิหยังที่เพิ่มขึ้นอยู่ดอก อานิสงส์ว่าจั่งซั้น แต่ว่าเรื่องว่าสร้างเขียนใส่ใบไม้ก็ห้ากัป วาดรูปห้ากัป ปั้นด้วยดินหรือวัตถุใดก็ซ่าง แต่ว่าวัตถุที่สร้างที่มีราคาหาประมาณบ่ได้คือสร้างด้วยแก้ว เห็นบ่ล่ะ เฮาเลยสร้างด้วยแก้ว เฮาอยากได้หลาย เฮามันโลภมาก อยากบ่ล่ะ เนาะ ตาสิน โลภมากเลยซั่น เพิ่นว่าสร้างด้วยแก้วเลยซั่น สูงสุด หมวยกูก็หาแต่แก้วแล้วมาสร้าง อยากชนะหมู่นะเนาะ ว่าเป็นคนศูนย์ซื่อๆ ดอก แต่คนศูนย์สิด่า ถ้าหมาสูนมันสิเห่า มันมีแยกย่อยอยู่ดอก อานิสงส์ต่างๆ ที่มันสร้างเท่านั้นเท่านี้ มันมีอยู่ในหั่นแหละ ลืมแล้ว นั่นแหละ อานิสงส์การสร้าง แต่ว่าสร้างแล้วสิมีราคาประมาณสูงสุด สร้างด้วยแก้ว แล้วพระพุทธเจ้าแบบใดว่าเลิศที่สุด เอ้า โลกเขานิยมชมชอบว่าพระจักรพรรดิสูงกว่าหมู่ เฮาก็เลย เฮาอยากชนะหมู่เนาะ เฮาก็เลยต้องสร้างจักรพรรดิ จักรพรรดิคุมโลกทั้งสี่เด้ แต่ว่าล่ะ จั่งซั้นแหล้ว โลกกว่าหมู่เว้ย เนาะ แต่ศีลเฮา ตั้งแต่รถบิณฑบาต เฮาก็ยังเอาใหญ่กว่าหมู่ รถบัส ธรรมดาบ่ เนี่ย พาทุกคนเฮ็ดทั้งเบิดนี่ ทุกคนสิบ่ฮู้ว่าเจ้าของสิได้หยังดอก แต่ว่าพาเฮ็ดมานี่ คือมันสิได้เอาเองดอก บ่หันตะอยากก็ได้ ของพาเฮ็ดแล้ว อานิสงส์มันก็มีในหั่น ทั้งๆ ที่บ่อยากได้ มันทั้งได้กว่านั้นอีก เฮาเฮ็ดหม่องมันสุด ฟังมานานแล้ว ฝึกมานานแล้ว เลยเฮ็ดให้หม่องมันสุดโลด ทานก็บ่อยากได้หยัง ทานก็บ่ปรารถนาหยังอีก เป็นปัจจัยสู่นิพพานอย่างเดียว ทุกอย่างที่ให้ทานมานี่ครบเบิดแล้วล่ะ ยังแต่ชีวิตเจ้าของเองนั่นแหละ จักบ่ล่ะ บัดนี้ค่อยเว้า กว่าสิมาถึงยอดมันได้ บัดนี้เว้าเรื่องยอด ก็ยอดแห่งการปฏิบัติก็ลมหายใจนี่เด้ล่ะ จักบ่ล่ะ ยอดแห่งการปฏิบัติก็คือลมหายใจ ยอดแห่งปัญญาก็คือการปล่อยวางจากสิ่งทั้งหลายทั้งปวง เพราะสิ่งทั้งหลายทั้งปวงมีความเกิดธรรมดา มีความดับเป็นธรรมดา เรียกว่าเห็นความเกิดดับก็ว่า เรียกว่าเห็นสิ่งทั้งหลายทั้งปวงบ่จีรังยั่งยืน มีความเกิด เสื่อมสลาย แตกดับ นี่ไหม อนิจจังอนัตตาเท่านั้นแหละ เนี่ย มันสิเว้าไปไสอีกก็หม่องมันสุด แม่นบ่ล่ะ ผู้ใดเกิดมาอยู่ในนี่ก็ทุกข์ทั้งนั้นแหละ แต่คนส่วนมากไปสร้างที่เกิดก่อนตายเนาะ ตายแล้วเกิดเลยเด้อ บ่ได้มาสวดอิหยังให้ มาฟังเอากุศลาดอก จิตสุดท้าย ก่อนตายบ่ล่ะ ขนาดบ่ทันได้ว่าสิตายตอนนี้ ยังเป็นๆ อยู่เดี๋ยวนี้เลย ยังแข็งแรงปึ้งๆ อยู่นี่นะเนาะ มันยังคิดเรื่องนั้นเรื่องนี้ แบบนั้นแบบนี้ อารมณ์ก่อเกิดแบบนั้น แล้วเอิ้นว่าไปสร้างภพเอาไว้ บ่ทันได้ตายอยู่ ไปเกิดแล้ว ความคิดไปเกิดไปดับแล้วเด้ ไปเกิดไปดับ ไปเกิดไปดับ แต่ถ้าใจขาดในขณะนั้น พวกเจ้าไปอารมณ์ค้างหม่องใด หม่องหั่นแหละ มันสิไปหม่องหั่นแหละ อันนี้จั่งว่า ตายปุ๊บก็ไป เพราะเจ้าของเฮ็ดไว้ก่อนที่สิตาย ไปเกิดก่อนตายบ่ล่ะบาดนี้ จั่งซั้นแล้ว นั่นแหละ เว้ารวบยอดเอา มันรวบยอดเอา ผู้ใดอยากพ้นจากกรรมเก่า ก็จะนำเรื่องเก่าๆ มาคิด พวกเจ้าสิเคยเฮ็ดเรื่องโหดร้ายมาเพียงใดก็ช่าง ยกเว้นแต่อนันตริยกรรม ถึงแม้นว่าสิอนันตริยกรรมก็ช่าง แต่ก็ต้องสั่งสมเอาไว้ เข้าใจบ่ล่ะ อนันตริยกรรมคือตัดขาดจากมรรคผลนิพพานแล้ว แต่ว่าก็ถ้ามันพ้นจากคารุกรรมอันหนักสุดจั่งซั้นแล้ว มันก็ได้รับผลของมันคือเก่านั่นแหละ อยากว่าล่ะ อันใดหนักก่อนไปก่อน คารุกรรมนี่บ่แม่น แต่มันบ่ได้แปลว่าไปหนักๆ อย่างเดียวเด้อ คารุกรรม กรรมหนักไปในทางดีก็มี หนักไปทางบาปก็มี บัดนี้เฮาหนักไปทางดี จั่งซั้น เพิ่นบอกว่า ถ้าเว้าเรื่องเอายอดมัน ลมหายใจเป็นที่หลบภัยจากกรรมเก่า ปลอดภัยจากอันตรายทั้งปวงพร้อม มารทั้งหลายบ่อาจสามารถติดตามให้ถึงได้ เข้าใจบ่ล่ะ ลมหายใจ หลังจากลมหายใจอยู่แน่นิ่ง ปีติเกิด ปีติเป็นอาหารของใจเฮาเอง เกิดความแช่มชื่นตั๊ว หลายๆ อย่างที่ผ่อนเบาคลายลงหลาย นั่นแหละ ที่หลบภัยที่มารทั้งหลายไม่อาจตามเจอ ไม่อาจตามถึงได้ คือลมหายใจเฮาเอง เมื่อมันอยู่ในลมหายใจนี่แหละ ปีติมันก็เกิด นั่นแหละ อารมณ์ความรู้สึกต่างๆ มันบ่ไปเกิดกับบุคคลผู้อื่น มันเกิดโดยอุเบกขาในตัวของเฮาเอง ก็เลยว่าใจนี่เอาปีตินั่นแหละเป็นอาหาร ใจของพวกพรหม ความรู้สึกของพวกพรหมเป็นแบบนั้น มีแต่อิ่มเอิบแช่มชื่นอยู่แบบนั้น ใครอยากหลุดพ้นจากกรรมเก่า เจ้าสิฆ่าคนมาหลายปานใดก็ซ่าง จักว่าล่ะ ยกเว้นพระอรหันต์ พ่อแม่ พระพุทธเจ้าบ่ได้ไปฆ่าแล้วล่ะ มันตายซะโดนแล้ว มันตายเอาเอง มันบ่ได้ฆ่าคนใดดอก นั่นแหละ สังฆเภท มื้อนี้ ตัวนี้ควรระวัง เฮาบ่ฮู้ ทางที่ดีอย่าไปยุ่งกับเพิ่นดีกว่าเนาะ ซั่นล่ะ ไล่มันหนีนะ มันมาเทศน์แข่งกูแม่งหยังกัน ไผอยากพ้นจากกรรมเก่า พยายามอยู่กับลมหายใจ พยายามอยู่กับอาการปีติของตนเองนั่นแหละ คำว่าสมาธิแปลว่าจิตตั้งมั่น บ่แม่นการเข้า แล้วก็บ่แม่นการออก แต่ว่าก็อาศัยการเพ่งหรือการทรงฌาน บ่แม่นการเข้า แล้วก็บ่แม่นการออก ทรงฌานหรือเจริญฌาน ก็คือแค่ว่ามีความรู้สึกตัวอยู่กับลมหายใจ หนึ่ง มีความรู้สึกตัวกับอยู่ในกาย อันเป็นความรู้สึกปีติมันเกิดนั่นเอง แต่ลมหายใจเกิดขึ้นแล้ว บางคนก็ขนลุกไปพร้อม ก็บ่แม่นโดย เอาไปพิจารณาเอาเอง อันพวกนั้น เมื่อวานก็ตอบอยู่ว่า อาการหน้าตึงๆ เป็นปีติไหม เป็น หน้าตึงๆ คือไห้ไตนี่ก็เป็น นั่นแหละ จั่งว่าปีติมันมีตั้งห้าอย่างเป็นเบื้องต้น เฮาจึงอยากเน้นเอาตัวเดียวโลด เอาขึ้นมาเป็นฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งความรู้ ฐานที่ตั้งแห่งรู้สึกตัว เลยมาเน้นใส่หม่องกลางหน้าผาก นอกนั้นมันสิเกิดผ่านขึ้นมาเอง แทรกขึ้นมาเอง บางทีตัวนี้ก็เกิด หน้าก็ตึงๆ ไปนำ คือไห้ไตก็แม่น นี่ก็เอิ้นว่าเป็นปีติ บางทีก็ขนลุกแทรก แต่ว่าจะหนีออกจากหม่องเดิมนี่ จะคิดออกจากหม่องนี้ เวลาปีติมันเกิดนะ จั่งบอกว่า ฐานที่ตั้งแห่งจิตตัวนี้สำคัญมาก จักบ่ล่ะ มันจั่งสิบ่ส่อส่าย แล้วก็ฟังเพิ่นอธิบายนำเรื่อยๆ ปีติอย่างต่ำมันก็มีห้าอย่าง ภาษาบาลี ขุททกปีติ ขนลุก ลมหายใจแน่นิ่งไป แม่นคนสิมีคำบริกรรมหรือบ่มีก็ช่าง พุทโธ พุทโธอยู่นี่ เอาเฉพาะลมสุดปลายคิ้วเฮานี่ สุดปลายคิ้วกับปลายดังเฮานี่ แล้วมีอาการเกิดขึ้นระหว่างตัวนี้ วิธีทำให้มันเกิดขึ้นคือการเหลือบตาลงไปดูปลายจมูก โอ้ย มันสร้างได้หลายวิธีคือหยังนี่ เห็นบ่ บางคนเขาก็บอกให้ซี้จั่งซี้ กั้นหายใจมั่ง อันนี้มั่ง นั่นมั่ง ก็เป็นเทคนิคที่แตกออกไปจากนี่แหละ จักบ่ล่ะ เป็นเทคนิคที่แตกออกมาจากวิธีเฮานั่นแหละ ย้านอันขายหน้า ย้านเสียเปรียบ เลยว่าอย่างนี้อย่างนั้นซื่อดอก เฮาสอนไว้เบิดแล้วล่ะ อันบางทีบอกกั้นหายใจไว้เด้อนี่ บางทีก็บอกให้ซี้จั่งซี้ บางทีก็ให้นับนิ้ว เห็นบ่ เฮาก็บ่ได้คิดเองดอก จากหลวงปู่มั่น เฮาบ่มีปัญญาปานนั้น จักบ่ล่ะ เนี่ย เฮายอมรับเลยว่าเฮาได้วิธีดีมาจากไส หลวงปู่มั่น ในหนังสือเพิ่นนั่นแหละ ก็เขียนไว้อยู่เด้ล่ะ ในหนังสือสวดมนต์ทำวัตร โอ้ย คุณพ่อแม่ครูอาจารย์ แม่นบ่ล่ะ ไผสิลบหลู่ได้จั่งใด นั่นแหละ เฮาบอกว่าเฮามาแปลงเอาซื่อๆ เด้ มาเฮ็ดแบบนี้แบบนี้นั่นน่ะ แตกแขนงออกเอง มาหาเทคนิคเอาเอง เพราะวิธีเพิ่นคือนับนิ้ว หายใจเข้าพุท หายใจออกโธเนาะ แล้วก็หักมือ แล้วหายใจเข้าพุทโธ หายใจออกพุทโธ ก็นับอีก จั่งซี้ล่ะ 7 5 3 1 สมัยนั้นเนาะ นำมาดัดแปลงเอา เอ้า เหลือบลงไปซื่อๆ มันก็เป็นนี่หว่า นะ บัดนี้คนบ่เป็นเฮ็ดจั่งใดเนาะ เลยใช้วิธีหายใจ หายใจเข้า หายใจออกเรื่อยๆ เหลือบตาลงไป เพ่งหม่องนี้หม่องนี้ บางทีก็บอกให้จับนิ้ว ยกนิ้วขึ้นมาจี้ คือมันสิแทงเข้าไปหน้าผากนี่มั่งนะ นั่นแหละ ปีติมันเกิดหลายอย่าง ก็เลยเว้าว่า อยากให้ทุกคนสร้างฐานที่ตั้งแห่งความรู้สึกไว้ ฐานเดียว หม่องเดียว แม่นสิโยก ก็อย่าโยกไป ความคิดอย่าว่าต้องออก อยู่นี่ ให้รู้ว่าโยกก็คืออาการปีติ ชื่อของปีติก็เว้าไปตลอดอยู่ คุตกาปีติ ขนลุกขนพองสยองเกล้า ทั่วโตมั่ง เฉพาะกะง่อนมั่งก็มี หัวก็มี หลังก็มี นั่นแหละ คุตกาปีติ ผรณาปีติ โยก นี่โยก ผรณาปีตินี่ โยกซ้ายโยกขวาโยกหน้าโยกหลัง ตลอดทั้งโยกหมุนๆ เฮาก็ใส่ความรู้สึกอยู่แต่ใดอยู่ นั่นแหละ ขณิกาปีติ ฟังธรรม ซาบซึ้ง จิตผ่อนคลายเบาสบาย เกิดความรู้แจ้งเห็นจริงตามความเป็นจริง ไห้ ภาษาโลกว่าไห้ ตื้นตันขึ้นมา แน่นหน้าอกขึ้นมา แต่ว่าบ่แม่นเสียใจ จักว่าล่ะ จุกเข้าไปในนี่ ไห้ นี่ก็เรียกว่าปีติ โอกกันติกาปีติ เห็นแสงสว่างสว่างต่างๆ กระพริบกระเพิบ หรือวูบๆ วาบๆ หรือแม้กระทั่งหลายอย่างที่เห็นไกลออกไปกว่านั้น นี่โอกกันติกาปีติ อุพเพงคาปีติ เหมือนจะลอยขึ้น นี่ชื่อปีติทั้งห้า แต่ว่าบัดนี้เฮาจะเอาเฉพาะจับจุดอุณาโลม มันนั่งแทรกขึ้นมาดอก เนี่ย เฮาเฮ็ดนึบๆ นิ่มๆ น่วงๆ อยู่นี่ นี่ เอาความรู้สึกนี่ เอานิ่มๆ น่วงๆ อยู่นี่เป็นฐาน ฐานที่ตั้งแห่งความคิดและก็ความรู้สึกอยู่ในนี่ แม่นอันอื่นสิแทรกขึ้นมาก็ซ่าง ปีติเหมือนกัน แต่ว่าบ่ต้องไปสงสัยมัน แค่รู้สึก อย่างว่าละบาด นั่นแหละ แต่แค่รู้สึกเพียงกาย แต่จิตไม่คิดไม่นึก เพราะว่าเฮาตัวนี้เป็นหลักไว้แล้ว เป็นหลัก เป็นที่ตั้งมั่น แต่ว่านั่นแหละ คำว่าสมาธินี่บ่ต้องเข้า บ่ต้องออกอีหยัง หรือทรงฌานเจริญฌาน มันก็เป็นสมาธิของมันเองดอก เพราะมันตั้งมั่น ผู้สิเข้าก็เข้าไป มันก็บ่เป็นหยัง แต่ว่าเฮาใส่แบบว่าเฮ็ดจั่งใดมันสิต่อเนื่อง ก็เลยใส่วิธีอธิบายขยายความมาแบบนี้ เฮ็ดให้มันต่อเนื่อง คนเฮามันขาดการต่อเนื่อง มันเลยเป็นกระปิดกระปอย เกิดๆ ดับๆ บ่ต่อเนื่อง แม่นบ่ล่ะ พอยามงานก็ใส่ใจกับงาน สูนไปนำงานเนาะ จั่งซี้ สอนสมาธิอย่าไปสูนให้เขา แม่บักห่านี่ก็เลย อบรมสมาธิสูนให้เขาเด้ ว่าเขาบ่เป็นเนาะ มันบ่ทัน อยากว่าล่ะ แม่นว่าซั่น เฮ้ย ผู้สมาธิห่ามันบอกแนวนั้น ฮอดเจ้าของเขาบ่เป็นสมาธิ แล้วหลายคนดอก ผู้สมาธิมาเรียนเอานำเฮา ปานนั้นไปตั้งตัวเป็นอาจารย์ เฮ้ย ห่ามึงเอ้ย ก็ดีคือกัน มันจะได้เผยแผ่ขยายออกไป ก็ยังบอกเทคนิคอยู่ บางคนเอายาหม่องทาเอา แล้วก็จื่อเอาความเย็นอยู่นี่ คือความรู้สึกอยู่นี่ตั๊ว บางคนเอายาหม่องทาเอา บางคนเล่นแบบกั้นหายใจได้ ให้มันโต้นๆ ออกมาเอง เนี่ย บอกเบิดทุกแบบแล้วได้แหละ อิหยังก็ดี แม้กระทั่งหายใจเข้าลึกๆ เอามือมาจ่ออยู่จั่งซี้มั่งนะ มันก็เกิดขึ้นก็มี ผู้บ่เกิดก็มี อันใดก็ได้ที่มันเป็นวิธีทำให้เกิดขึ้นได้ อันใดก็ได้ แล้วจื่อเอาหม่องเดียวนี่ จำเอาในความรู้สึกนี่ นั่นแหละ เฮ็ดจั่งใดมันสิต่อเนื่อง ความหมายเฮาต้องการความต่อเนื่อง มันสิส่งไป หรือว่ารักษาความคิด หรือรักษาอารมณ์ความรู้สึกไว้ในกาย กายเวทนาจิต จิตเวทนากายไว้นี่ ธรรมคือสิ่งทั้งหลายทั้งปวง มันเข้ามากระทบสัมผัส นั่นแหละ รู้สึกซื่อๆ แต่เพียงกาย แต่มาสัมผัสทางกาย ถ้ามาสัมผัสทางตา บ่ว่าสิเป็นของทิพย์บ่ทิพย์ก็ซ่าง ก็แค่ว่ามันแค่เกิดดับเนี่ย มันก็เห็นไปเรื่อยของมันตั๊ว บ่ล่ะ หูก็เหมือนกัน ทางเสียง เสียงทิพย์บ่ทิพย์ก็ซ่าง คือหมามันเห่าไปเมื่อกี้ มันก็แล้วไปแล้ว บ่ได้ดึงเข้ามา แม่นบ่ล่ะ ยินอยู่ นั่นแหละ เห่าไปแล้วมันก็ นั่นเอิ้นว่าเห็นเกิดดับไปเรื่อย เห็นความเกิด เห็นความดับ เห็นความบ่จีรังยั่งยืนของสิ่งทั้งหลายทั้งปวง รูป เสียง กลิ่น รส เห็นบ่นี่ นี่เว้าสรุป เฮ็ดจั่งใดเฮาสิต่อเนื่องได้ บัดนี้ ที่เอิ้นว่ามันเป็นหยังคือตัดกรรมเก่าได้ เพราะว่ามันไปนึกถึงเรื่องเก่าๆ มารทั้งหลายจึงตามบ่เห็นบ่พ้อ เพราะว่าเฮาบ่มีความคิดไปนึกไปเอาให้มันมา เลยเอิ้นว่าลืม ดับสัญญา นั่นแหละ ผู้ใดอยากพ้นจากกรรมเก่า ก็คือจะไปคิดถึงเรื่องเก่าๆ แล้ววิธีหลอกล่อบ่ให้มันคิดก็คืออันนี้ ลมหายใจนี่กับอันนี้ และ หมู่บ้านก็เว้าอยู่ ตามที่ที่เกิดแล้วบ่ต้องไปกลับมาหาลมดอกนะ บ้านก็เว้าอยู่ แต่ว่าก็เป็นปัญหาทุกที่ทุกๆ คนน่ะ ข้ามได้ยากอยู่ เพราะสงสัย ถ้าเฮ็ดไปเรื่อยๆ เรื่อยๆ ทดลองไปเรื่อยๆ บ่ถามไผก็ได้ จิตมันสิจับจุดของมันได้เองเนาะ เฮาอยู่ในป่าในดง เฮาบ่ได้ถามเด้ แต่ถ้าโง่หลายเพิ่นก็บ่บอกเอาเอง มันยังมีดอก แนวจั่งซั้นมี มันมีดอก แนวมาบอก จักสิจริงบ่จริง ถ้าทดลองแล้ว อ๋อ มันแม่นเนาะ ก็แล้วไปตั๊ว สิไปยืนยันหยังว่าจริงหรือบ่จริง บ่ได้ยืนยันกับไผเด้ว่าจริงหรือบ่จริง บ่ยืนยัน บ่ตัดสินหยัง ถือว่าเฮาเห็นนิมิตต่างๆ ฝันเห็นนั่นนี่ ทดลองเบิ่ง มันได้ผลก็เอาเลย จึงบอกว่าคำสอนของใครก็ช่าง หากมันปล่อยวางหรือดับทุกข์ได้ มันก็ไม่เหมือนกัน เพราะมันคือสิ่งเดียวกัน คือธรรม คือความจริง นี่เลยล่ะ เฮาบ่ได้ว่าเอาคำผู้นั้นผู้นี้ แต่ว่าอีกอันหนึ่ง อันใดที่มันเป็นความดีให้เกิดความสมัครสามัคคี และเป็นที่สงบเย็น เป็นกุศล จักว่าล่ะ เอาเลย ทำเลย เข้าใจบ่ล่ะ จั่งซั้นแหละ นั่นแหละ ก็ตอบแล้ว อันผู้ว่าหน้าตึงๆ แม่นบ่ แม่น นั่นแหล้ว ปีติมันมีห้า ที่จริงมันเลยห้า เห็นบ่นี่ หน้าตึงๆ คือไรไต่แน่ ก็เพิ่นบ่ได้เขียนว่าเหมือนตัวไรไต่เด้ เพิ่นบ่ได้เขียน แต่เฮาเอาความรู้สึกออกมาเปรียบเทียบ เหมือนมดไต่หรือแมงไต่ เพิ่นบ่ได้เขียนไว้ดอก เพิ่นเขียนไว้ห้า มันเลยห้า คือกายลอยขึ้น ลอยจริงๆ ก็มีบาด มันบ่ได้ว่าแต่เหมือน หรือเกิดความรู้สึกเหมือนลอยขึ้นทำให้ตกใจ มันบ่ว่าจั่งซั้นแล้ว มันคือมันลอยฮอดนำน้ำ มันลงไปมุดน้ำก็ได้ ธรรมดาบ่ แต่เฮาบ่สนกับมันซื่อๆ แต่ฝึกไปก่อนได้เป็นแสนเป็นล้านเทื่อพุ้นเด้อ อันสิเอามาเว้าทวนๆ อยู่นี่ บ่แม่นว่าหากะเฮ็ด เฮ็ดมาตลอดแหละ แล้วก็บ่ท้อบ่ถอยไปเรื่อย เฮ็ดไปเรื่อย อันใดก็ซ่างที่เฮาได้ยินได้ฟังมาแล้วนี่ บ่ได้เชื่อเด้ จั่งว่าบ่ทันได้ยืนยันตัดสิน บ่ได้ปักใจลงว่าเชื่อ แต่ว่าเฮ็ดทดลองเอา ถ้าบ่แม่นก็ถิ่ม ถ้าแม่นก็ถิ่มเด้ จั่งซั้นตั๊ว ทดลองเอา แล้วเพิ่นบอกตั๊วว่าบ่ให้เชื่อเนาะ อันแล้วทดลองเอา อิหยังก็ดี แต่ที่แน่ๆ ทุกคนอยู่ในนี่ตายเบิด แม่นบ่ล่ะ ตายเบิด นั่น อนัตตาเบิด สุญญตาเบิด เนาะ จั่งซั้นตั๊ว ภาษาเกิดมาหากินซ้ำตาย ยังกระดอกกระเดียแท้เนาะ เอา สมาทาน เข้าฌานแล้ว